포항 1박 2일 let's go. 갑자기 포항을 가게 되는데 나이트 끝나고 짐만 챙겨서 떠나게. 바스타고 기차 타러 도착했어요. 재빠르게 타려고 기다려요. 정차하고 기다릴 시간 없어요. 1분 컷. 기차에서 아침 먹어요. 소풍처럼 보리차 가져와요. 분명히 바다 보려고 자리 찾아서 예매했는데 포항까지는 바다 안 보여주시나요? 아무리 봐도 산, 분, 갈치조림 미쳤으니까 다들 먹으러 가. 들어가자마자 기침 조심. 포항은 무서운 곳인가요? 빛이 틀도쩌고 천국. 흔들거리지만 밤티 사진도 찍고. 분명 인스타에서는 낭만 가득. 그래도 조용해서 좋았던 신앙만. 신앙만이라 해서 짱구 아빠네. 소리 들음. 노는 게 제 행복해 tilde tilde.